বুঝা যায় মোবাইল ফাড়িলিতো নি, ওলা বানাইলে ঠিক আছে রে। ইয়া, কিলা চড় মারছি, ইয়া মালিক, মাতিয়া লাভ নাই রে। বন্ধু নি রে, সুফিয়ান নি রে? কই রে? ইনো কিতা করবি? না, তো মোবাইল দিতে বসতাম। তুইও কিতা করতাম? তোর ওটা খালি তো মোবাইল ওগুলো গাইতো কত বিল গপ গপ কর, আমিও তো ফেলানি বাদ দিলে কিনা। না, সে কিন্তু আমার মোবাইল শেষ মনে কর। ভিতরে আমার এই যে দূর বেটা তো। আইসো গো, গপ গপ কর কত বিল, খালি মোবাইল। আমিও তো তুই কি গানি মোবাইল ফেলাই। ও দিলে নি মাথা গরম করিয়া। স্কুল মিস্কুলর খবর কই একবারে বাদ দিলাইছত নাকি? কাইল তো গেছত না, আইও কিমান আমি গেছি না বাদ দিলাইছি। তুই তো কাইল গেছত না, এর আগে কিন্তু গেছিলে না। স্কুলো গিয়া কিতা করতে? স্কুলো গিয়া তো গান পাইবি নি বেটা। তোর খালি ওটা বাজে গানটা লইয়া বেটা তাকত খালি তুই। এখান যেন মাত কইলি। পড়িয়া কিগু আর কিতা অইছে? এটা লেকিন দেখিয়ার কত বেটাইন বিএ পাস করিয়া, এমএ পাস করিয়া, মানে কাগজ তুকাইতরা পথে পথে, আর গাড়ির টায়ারও সিরিজ মাররা। এটা একবারে বেকার। যার কতখান বুঝ, হে কতখান বুঝবো না। তোমার মাথা কিবা নিকা নাইছে না, ওদিন যে দুগ্গ সেরায়, আল্লাহ, আল্লাহ, এগু তো পড়ার কারণে বারইছে না। না পড়ার কারণে এগু বাংলা জ্ঞানী। অশিক্ষিত ওয়াই কুয়াই গু কিবা ফেলাই দিতরায়, পড়ার কারণে এগু বারইছে। আর শিক্ষিত অইলেও এক দাম আছে, ওদিন দেখা খানো কামো গিয়ার লাগে, কইন, "হয় ওগু ডর।" শিক্ষিত অইলে কইলে আনি, "ওই এরে ও ভাই, ওগু ডর ওই একটু।" হয় রে গো সোনার চান, একবারে তুমি মাস্টার অই যাও। ধুর বেটা, তোর আরো কি ফাল তুমি? আইসো কোনো বইকে নি বইয়ে গো, খুব পড়লে কর্নেলে গাগি। ও দেখ মাস্টারর বুয়া, ইগুর এবার যে কষ্ট আছে, বুঝছস না নি? ইগুর বড় দুঃখের দিন ওখানটা যার। ধুর বেটা, তুই যদি কার জাগা কইকে কেউ বুঝলে অনে, কার বাপ কি গরম মানুষ। ওই, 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 ও ভাই আস না রে, তোরা হুনিয়া যা, আনো ভাই, তোরা হুনিয়া যা। ওই, ও ভাই, তোর ডাকাত আমি আইছি, তুই খালি আমার লগে হতা করস, হ্যাঁ? আর আইতাম না আমি, তুই ডাকি তো কিলা সুন্দরে আইছি আমি। হ্যাঁ? আমি যাই আর কি, আব্বায় গালিবা, আমি যাই। ওই বেটা, ভাই হুনিয়া যা। না, তোর তুই আব্বা খালি আমারে আইতে যাইতে হতা করস। হ্যাঁ? তোর আব্বা খালি আনুক কানি বে, ইতা মানছি হুরুবেলা থাকতে আব্বা ডাকইন বে, এখন নতুন বড় অই গেছত বে। তুই বেটা বিয়ার লাখ ছোকরা, তুই খালি আব্বা, আব্বা, ইতা করস কেনে বে? ইতা মানছে হুরু থাকতে আমি যাইতাম গিয়া, আব্বায় গালিবা আমার, আমি দূর বেটা, তোর আর তুই হে গে পরিস্থিতি রাখে, ইঙ্গো তুই নইতে, কেউ বুঝলেও নি। তার বাপ গরম মানুষ। তার বাপ তো কোন দিন আর নরম, তার বাপ তো প্রত্যেক দিনও গরম থাকইন। এমন এক ছোকরা রে ভাই, বাপর কথা আর বারা যায় না। ইলা আমি দেখছি না, আমরারও তো আব্বা আছইন না, ইলা করইন না। বিয়ান অই গেল, ছোকরা গো স্কুল, এক লগর ছোকরা, ও সাইকেল লইয়া, আর হে আবু আইলো না। আও ভাই, পিঠ ফাটাইতাম, হো, আও ভাই। আরে আমি ফাটাইমু পিঠ। ও দেখো, আরে কি আরে। হে আবু আইতে পারে না, আই যাও। আই তারে আমি শিখাইতাম, আও ভাই। তার একদিন আনে, আমার একদিন আইজ। আও, তারে বেশ কিতা স্কুলো পড়াইতরা নি। এক লগর হুরুতা আইয়া আরছইন বাড়িত। বন্ধ কর, ওই দেখ, খানি খানি না, না খার, গাছ পানি না, না খার, হে বিয়ানে থুইয়া গেছে। আবু আইছে না। না পড়া, দেখ, দেখো। বড় আয়। বড় আয়। বড় আয়। এই। অত সময় লাগলো কেনে আইতে তোর? সব ছাত্র আই গেলা তোর আগে। আটি আমরা কিতা পড়ছি নি? তোর দাদায় তো পড়ছইন। ও স্কুলে আমরা গেছি। তোর অত সময় লাগলো কেনে? তোরে আমি প্লেন নিয়ে যেতাম নি? হ্যাঁ? দেখো না তো। শোনো। আব্বা, আমি খানি টুকু খাবো, খানি। খানি খাইতে পারে, যা আগে গরু গরু নিয়া খাবা। গরু গরু ছাড়িয়া খাবা, ইয়া, ইয়া। খানি খাইবে। যা, যা, কইছি, যা। ও রমজান, ও রমজান, ও রমজান, রমজান, বাড়িত আছো নি? ও রমজান। গুরুজি অইতে পারে। আল্লাহ, তা হুনিলেই জানি। গুরুজি নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ঘরো দিয়াইন, ঘরো দিয়াইন, ঘরো দিয়াইন। ইয়া আল্লাহ। কতদিনে আমার বাড়িত আইলাম। অনো বইন, অনো বইন, বইন, অনো বইন। কই লাগাল অইয়া নাই তোমার ভাই যাওয়ার। গুরুজি, আতরা ওখানো। না, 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 ওখানো, ওখানো, ওখানো। ইয়া আল্লাহ, গুরুজি, ওখানো। আমরা ইবা কিলা আইলা? না, ও ভাই আইছলাম, কই দেখা করি যাই। বালা আছইন? ও বালা আছি, আল্লাহ রাখছে। গুরুজি, ম্যাডাম তারা ভালা আছইন নি? অয়, ম্যাডাম তারা ভালা আছইন। ও, আপনে ভালা আছইন তো? ও, ভালা আছি। আর আপনার বাবা ভালা আছইন তো? জি, ভালা, ভালা। আছইন না? জি, ভালা। পানি আমি আনাই। না, না, পানি পানি খাইন, থুড়া পানি, না, পানি। না, কিলা লাগে, কিলা লাগে? পানি। ঠান্ডা পানি খাই না। আরে বাবা, পানি আন। জি, পানি লইন। পানি খাইন। ইয়া, কইও গিয়া আব্বার গুরুজি আইছইন, চা বানাইয়া দিতা, যাও। না, না, চা না, চা না। না, চা খাইন, না, না, বাক্কা কইছি না, আইছইন, চা খাইন। আরে, চা খাইন, চা না, চা না, খাইয়া বারাইছি আমি। একটু পান দিলাও। পান কিলা লাগে, পান খাইয়া তোমার খাইলে আর ওই যাইতাম গিয়া, আচ্ছা, কিতা একটা আওয়াজ হুনলাম, আওয়াজ হুনিয়া ঢুকছি আমি ও বাড়ি। ও গুরুজি, আমারও ছেলে এগু স্কুলো গেছলো, আর আইতে সময় থুড়া দেরি অই গেছে, আর ওগে কথা উতা হুনে না, ওগুরে থুড়া কুদাইছিলাম, ও আর কিচ্ছু না। আরে পান আনস না, লইয়া আয়। গুরুজি চা খাইতা না কইতরা, পান, পান খাও, কিলা লাগে? কষ্ট করাইয়া আর ওই পান খাইয়া, হ্যাঁ? না, কষ্ট না, এটা খুব কম। ও। কষ্ট করাইয়া। ওদিকে যাওয়ার সময় তোমার সব কথা শুনি লাইছি। তোমার যে ছেলের কথা করায়, তারে আমি বালা চিনি। রমজান, শুনো, তুমিও তো একদিন আমার ছাত্র আছলায়। জি, জি। দেখো রমজান, আমি বেশ কিছু কইতাম না, সামান্য একটা কথা কইমু, তুমি বুঝি লইবায়, তোমার বালা অইবো। জি, কইন। তো তোমার মতো আমার স্কুলর ছাত্র আছলো আগে। জি, জি। দেখো, রশির একটা ক্যাপাসিটি আছে, যেটা তোমার নিজর ক্যাপাসিটি আছে। বেশি টাইট করাত লাগলে রশি ছিড়িবার চান্স থাকে। আশা করি তুমি বুঝি লাইছো আমি কিতা কইতে চাইছি। আমি এখন উঠি যাইয়ার। জি স্যার। বইতা না নি স্যার? না, যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও স্কুল থাকি আইলো, আবার ড্রেসও খুললো না, বে, বাড়ি গেছে। ও দেখো, তার আব্বারে লইয়া ঘুরে, এখান তার আব্বা। আমারও কান্দো। তোর আব্বা নি, আরে, সুজা উঠার কপালো তো কি দুঃখ, ইতার মাতিয়া লাভ নাই। মনে হয় ভাতও খাইছে না, রেস্টও লইছে না, ভাই আব্বা। ইগু বেটা না বেটি, ইগু কি জাত মানুষ, ইগু মনে হয় আর কুনুদিন বদলিত না। কি করে এখন কি কইবা? ও গরুর দুলানিত গেছিলাম, আব্বায় কইছে। ইস, হায় রে হায়, বাপ মনে হয় আইয়া পাইছে না। কিতা গেঙ্কার বাপ ইগু রে। শান্তি গেঙ্গা সুগরা তারে। কেন সুগরা গু? আবু আইলো না। এই! অত সময় লাগলো কেনে গরু ইগু বান্ধিতে? আনছত নি গরু ইগু? ওই আব্বা, বান্ধি আইছি। বান্ধিছত নি গরু? ওই আব্বা। ইগু আতো কেনে দড়ি ইগু? ওমাতে। চাই কি যা, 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 ভাত তো খা কি যা। যা করে দি। আইয়া পড়াত বো। যা, আইয়া পড়াত বো। লাইটগু জ্বালাই চাই। বুড়া বুতারে ওলা পড়াই আর কি, আলহরে ডাক্তার মানাইতাম। হে তো আর মন দিয়া পড়ে না, তুবলা হুরুতার লগ ধরিয়া, তুবলা আমি হিকছে। দেখি চাইন গরু ওগু। আছে নি না, না, ইয়া। হে? গরু তো বাতানো নাই। হে? গরু তো নাই বাতানো। গরু ইগু বান্ধিল কিলা? বাতানো তো গরু নাই। যেখান ভাবছিলাম ওখান হইছে। ও আয়ান! আয়ান! ওই দেখি খাবার পাই গেছত নি? ওই তুমি মারো! ওই মারো! কি চাইছ? গরু ইগু কানো? আব্বা, আমি অনো বান্ধিয়া থই আইছি, আব্বা। কানো বান্ধা? গরু তো ইনো বাতানো নাই। আব্বা, অনো থই আইছি, আব্বা। গরু আমার আইজ লাগবো, তুকাইয়া গরু আনি দে, গরু আমি। হেই, আমার উঠ বস দে। উঠ বস দিয়া হইতো না, আইজ বান্ধা লাগবো, রশি কোন খানো রে, রশি খানো বে দে রে। ও রশি। আইজ ওই তো। ও আদে, আদে। আব্বা, আমারে বাঁচাও, আব্বা, আমারে বাঁচাও, আব্বা। এই, এই। উঠ। উঠ, আইজ, আইজ রাখতাম না, আইজ বান্ধিতাম না, না বান্ধিয়া মারতাম না, না বান্ধিয়া মারতাম। ধরো, ধরো। হ্যাঁ, উঠ, উঠ, অনু তা। অনুতা, আইজ তোর খানি বন্ধ। আইজ আর খানি নাই তোর। খানি নাই, ওগুন নিয়া ফালাই, ফালাই, গরু গুতা তো খানি লাগবো। আল্লাহ, ভাই, মনে করবো। আল্লাহ, বিয়ান হই গেছে। শরীর বেদনা হই গেছে। কাইল ফিটিয়া ইগুরে মুখ আত ধইয়া আই। রাইত অই গেছে কুনবায়। গরুগু পাইমু নি গিয়া তুকাইয়া। না, না, দাদা, আয়ানোর মা, চা দেও, গরুগু তুকানিত যাইতাম। আল্লাহ, বয়ার ওগুরে রাইত কাইল হারাইলাম। গরু ওগুরে খিয়াল রাখিও। চা ফুটা দেও, খাইয়া যাই, গরুগু তুকাইয়া আনি গিয়া। এক লগর হুরুতা স্কুলো যাইতরা গিয়া পড়িতরা, আর হে তুবলা হুরুতার লগ ধরিয়া তুবলামি হিকছে। কানো গেলায়, চা ফুটা দেও জলদি। আস্তা দিন লাগবো তুকাইতে তুকাইতে। এমনেও নাই সং, আবো কত কাম রইছে। চা ফুটা খাইয়া যাই, গরুগু তুকাইয়া আনি। না উঠি, গরুগুকে তুকাইয়া আনি গিয়া। আলা গেছে গরুটা কানো গেল। রাইতান গরুগু তুকাইয়া আনি গিয়া, কানো গেল, কুনুগে নিলগি নি? না, না। তোরা বাইরে গেলে তো পাইমু। আর বাঁচিতাম না, আর বাঁচিতাম না, খালি করে লাভ, মারবে না, মারবে। ভাই, আর বাঁচিতাম না, মাইয়া দেখলে কান্দি, ভাই, আমার লাগে আমি লুকাই যাই। আরে গো, আরে গো, আরে গো। আর যাই আর কি গো। আব্বা, তুমি শান্তি অই যাইবা। আমার আর দোষ রইতো না, আব্বা, তুমি শান্তি অই যাইবা। দুনিয়াত আর অত সুখ নাই না, আব্বা। আর ডর নাই, আব্বা, তুমি শান্তি দেখিও আর। আর ডর নাই, শেষ। তুমি তার শান্তি দেখিও, আব্বা। ওরো, লেট অই গেল। ওই আয়ান নি রে? তুই কিতা করস রে? ইয়া, ইগুর লগে তো রইছে, রইছে কে, তার বাপে কাইল খুব মার খাইল। মনে হয় ফাঁসিত লাগিয়ার না কিতা রে, ওই। উবারে, উবারে, ইনো তো প্রমাণ লাগবো, বাদে নি আমি আরো ফাঁসি খাইমু। ওই, ইনো তুই কিতা করস রে? ওই, তুই নাম রে, নাম রে। ওই, সুফিয়ান, হরি যা, তুই আমার জিন্দেগির ভিতরে ইয়া হামাইস না, হরি যা, ইটা হরি যা রে ভাই, নাম রে, নাম রে, কিতা করস রে? কেউ নাই নি রে, ওই, কেউ নাই নি রে। খাই লেট অই গেছি রে বা, সময় কম এখানে, আসলে টাইম রাখতে ভালা। লাগবো আমার। তুই আমার জিন্দেগিত আইস না। কিতা অইছে ভাই, হ্যাঁ? কিতা অইছে ভাই? কার উপরে বাঁচাও, ওগু মরি গেছে, কার উপরে বাঁচাও। ওগু বাঁচাও, কার উপরে বাঁচাও। হ্যাঁ? বাবারে, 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 লামি যা, লামি যা, লামি যা, লামি যা। বাবা, শোনা বাবা, লামি যাও কি, লামি যাও কি, লামি যাও কি। আত জোর করে, আত জোর করে, করে লামি যাও কি। লামি যাও, লামি যাও, আও, ডাল ভাঙ্গি যা, ছুরি দিবা কি, আও, আও, লামি যাও। লামি যাও, আমার ঘরো যাইবা কি, আমার ঘরো নিমু, যাও, আও। আস্তে, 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 ঘটনা ঘটাই দিবা, ঘটনা ঘটাই দিবা। আও, আমার লগে, আমার লগে চলো যাইবা। আর আইজ তো মরতে দিলে না। না, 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 মরমু কিন্তু আর। ইটা খামো, ইটা খামো, ইটা খামো। আরে, অনো বও, তোমার না, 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 না। বও, অনো বও, অনো বও, অনো বও। অনো বও, তুরা দম ধরবা, তুরা দম ধরবা। নাইলে আইজ, তুরা দম ধর। মরমু কিন্তু। তোমার দুখ সুখ কিতা? দুখ কিতা? আমারে আব্বায় খালি মারইন। অত কম বয়সে যেন মরি যায় সারায়, হ্যাঁ? খালি আব্বায় মারইন। ইলা করা তো বালা না, বুঝছো? আমারে আব্বায় শান্তি দিন না। আর বাপে কইলা হর তুমি ওলা মরি যায়, তোমার আবো ভবিষ্যৎ বেজান লম্বা আছে আগে দি। করি না রে বাবা, তুমি আমার লগে চলো, হ্যাঁ? আমার বাপ, বুঝছো নি? তুমি ইতা করিও না বাবা, তুমি আইজকে দিন আমার বাড়ি দিবা কি, বুঝছো নি? আখেরাতো শান্তি পাইতায় না, বুঝছো নি? ইলা কাম করা বালা না। আর আমার লগে চলো, দুখ কিতা, আর রমজানর বাড়ি যাইবার কাম নাই। চলো, আমার অনো রইবায় খাইবায়, আর আমিও মায়া করমু তোমারে। চলো, ঘরে পানি আছে নি তোমার বোতলো? ও স্যার, আছে। দেও না, পানি খাই যাও। কাম কইলা কিতা? আমি পানি খাই যাও। আচ্ছা, তোরা পানি খাই যাও। তোরা পানি খাই যাও। চলো, খাই গেছি। খাও। বাবা, চলো, লিয়া চলো। গরু গুতা পাইলাম না। যাই চাইন ঘরো। ই বয়ার ঘরো নি, দেখি চাইন গিয়া। না আবো ফুতনো রইছে, না ঘুমো রইলো আবো। মাকে তো বাড়াইয়া দিছে হকলতা। হেরান অই গেছি। না দেখিলাই ওগু ঘরো নি। হ্যাঁ? মুখে লাগানো। কানো গেল এগু যাই। কানো গেলায়? কানো গেলায় রে? এগু কানো গেছে এগু? মা ফুয়া হইতে পারে, গরু ওগু বেশি লাইছে হইতে পারে মা ফুয়া। তার লাগে তারা বাড়িত নাই। আইজ আউক্কা। আউক্কা, আইজ বই অনো আমি। বই অনো আমি। আউক্কা আইজ। ইয়া আল্লাহ। দয়াগাঁও তুকাইলাম, তুকাইয়া অত হেরান অইয়া দয়াগাঁও তুকাইলাম রদির মাঝে। আইজ আউক, খানো গেছে, মাফ পাইবো, আর মাফ অওয়া দয়াগুরে দিমু। ও রমজান চাচি, ও রমজান চাচি, ও রমজান চাচি। দেখা যার তো। আচ্ছা রে বা, আমি তুবলা বলা ভাইয়াও। কিতা অইছে? ও খবর পাইছি, আয়ান ওগু ফাঁস লাগি গেছে বলে। কিতা কস বে? উঠো বা, উঠো। ও চাচি, করো। বুয়া, কিতা অইছে? আমি আছি তো, করো। উঠো, উঠো, বও। অনো বও, অনো বও, অনো বও। ইটা কিতা হুনি আমি? ইটা কিতা? কিচ্ছু না। আমার ফুয়া এখন আর নেই। ও রমজান, ও বাড়িত নি বা? ও রে। ও বারো না। ও রমজান। গুরুজি নি? ও। না, আয়ান নি রে? গুরুজি কো আয়ান নি? ও আয়ান। আমার আয়ান আইছে নি? আয়ান, আয়ান। আমার আয়ান আইছে নি? ওই, ওই। ওই, ওই। ও, তুমি বও। তুমি বও। ইয়া আল্লাহ, আল্লাহ, আমার আয়ান আইছে নি? আইছে। ও, রমজান, রমজান, কিতা অইছে? কিতা অইছে রমজান? আইছে। কিতা অইছে রমজান? কিচ্ছু অইতো না। রমজান, কিতা অইছে? আমার ফুয়া আছে নি? ওই, ফুয়া আছে। গুরুজি রে, তো, তো, কিতা অইছে না? গুরুজি রে, বও। না তো। কিতা অইছে গুরুজি? না, কিতা অইছে না? আয়ান, ও আয়ান, ও বাবা, ভিতরে আও, ভিতরে আও। ইয়া আল্লাহ, কিতা অইছে বাবা? বাবা, কিতা অইছে বাবা? কিতা অইছে? কিতা অইছে বাবা? রমজান চাচি বেটা, ওলা রং রে বেটা, কিতা কেন খাইন না নি? তোর পয়সা, তাই তোর পয়সা। কিতা রে? না, গুরুজি, কিচ্ছু না। গুরুজি, আমার ফুয়ার কিতা অইছে গুরুজি? ও বুড়ো নাই কিতা আমারে কইছে। আর আমিও কিতা আমার মাথা কিতা অইছে গুরুজি, আমার ফুয়ার কিতা অইছে গুরুজি? কও। ওই, বস, শান্ত। আল্লায় যেটা করছইন, বালার লাগি করছইন। আল্লায় আরো এখান বালা তুমার লাগি করছইন। যেখান বুড়ো না কইছে, ওখান ঠিকউ আছে। আইজ কিছু আমি, আইজ বেশ কইতাম পারতাম না কিছু। আরক দিনও বুঝাইছি, তুমি বুঝছো না, আজকে তুমারে আমি দেখাই। ও মোবাইল ও দেও। ও দেখাই, ও খানো ভিতরে হামাইছে দেখি যা। গিয়া ভিতরে হামাইছে নি ও। ও দেখো। আল্লাহ। বাবা, তোর মোবাইল কোথায় নে? আমি ইতা কিতা দেখলাম? ও আল্লাহ, ও আল্লাহ, আমি ইতা কিতা দেখলাম আল্লাহ? বাবা রে, আমি তো তোরে মানুষ বানাইবার লাগি না অতখান শাসন করছি। তুই তো আমার উপরে অতখান কিড়া করিয়া তুই মরি যাইতে, আমারে তো কাটি লাইতে আসলো রে বাবা, আমি তো মরি গেলাম মানে তোর লাগি। রাজি, রাজি, আর কান্দিও না। আরে বাবা, আর কান্দিও না। আমার উপরে কিড়া করিয়া তুই মরি যাইতে। আব্বা, তুমি আমারে ওলা শাসন করতে আব্বা, আমি তো তোমার নিজর ফুয়া আব্বা। আব্বা, আমি ভাবছি আব্বা তোমার দুনিয়া থেকে গেলে কি আব্বা তুমি শান্তি পাইবা আব্বা। এর লাগি আব্বা আমি যাই আব্বা। তোর বাবা তো ভালার লাগি ওটা করছইন, কান্দিস না। এটা সব ঠিক হয়ে যাবো, কান্দিস না। কান্দিও না, কান্দিও না। বাবা রে, আমি তো এটা বহুত বড় ভুল কাম করছি, আমি তো উপযুক্ত বাপ হইতে পারছি না। আমি বুঝছি এখন বাবা। বাবা রে, এখন বুঝছি আমি। আমার বাবা তো গেল সামনে। আমি তো এটা, আচ্ছা, আমি ভুল করার অপরাধ করতে পারবো। চিন্তা করছো না। আমার ভুল সব, আমার ভুল, আমার ভুল। হুনো রমজান, যা অইবার অই গেছে গিয়া। আর তুমার লগে দুনিয়াত বাকি মা বাপরেও কইয়ার, ফুয়া এগু ফুড়ি এগু পাইলে লাইনে শাসন করা লাগে। তারাও মানুষ, তারারও মাথা আছে। তারা যখন বড় অয়, তখন মা বাপেও বুঝতে লাগে। তা না, না, শাসন শাসনে লাইনে করতে লাগে। যে শাসনে এ বিগড়ে না, ওলা লাইনে করতে লাগে। শাসন ওলা করবা। শুধু ছেলে আর মেয়ে পাইলে অয় না, বুঝছো নি? লগে আদর্শ মা বাবা অওয়া দরকার। কারণ তুমার থাকি যা শিখবার শিখতো। আর আমরার গেছে, আমি তো একজন মাস্টার, আমরার গেছে গিয়া বই পড়াইবো, আর কুন্তা না। কিন্তু বাদ বাকি শিক্ষা সারা তুমি তাইন দিতে লাগবো। তুমি আমার মাত বুঝরায় নি? শাসন ওলা করা লাগে, যে শাসনে তুমার ফুয়া অউক বা ফুড়ি অউক, ইগে নিজরে অপরাধী মনো করতো না। যদি অপরাধ করিলায় কুনু সময়, ওই তো তুমার ফুয়া অউক। দুষ করলেও তুমার ছেলে, বালা করলেও ওই তো তুমার ছেলে নানি। বা মেয়ে অউক, যেখান থাকি তুমার প্রতি মায়া আইতো, ঘিনা না। না অইলে তো ঘিনা করিয়া আজকে তুমার ছেলের মতো আস্তা দেশর যদি সারা বেটাইন যদি সুইসাইড করিয়া মরি যায়, ই দেশর কিতা অইবো? বুঝছো নি? জি, জি। তুমি ইতা শাসন করছো না তুমার ছেলেরে, তুমি ইতা শোষণ করছো। আমি তুমার মাস্টর হিসাবে কইয়ার, জীবনে আর এই ধরনর শাসন করাত যাইও না। আল্লায় তুমারে সোনার মতো ছেলে দিছে, তুমি তারে হীরার মতো বানাও। তুমার আদর্শে আদর্শিত অইতো রে বা। শাসন করো না, না, মায়ার তো লগে করতায়। খালি শাসন করলে অইবো নি? আর তুমি তুমার ছেলেরে খানি দেরায়, ছেলে তো সরকারে খানি দেয়, কিন্তু তুমি তুমার ছেলেরে খানি দেরায় না। হে মরতো না যে কিতা করছো তুমি কও? আজকে তো তুমার ছেলে বউত বালা, গতিকে গিয়া মরি যার। ডাকাইত বা সন্ত্রাসী বনার না তো। যদি হে রাগ করিয়া, যদি হে ডাকাইত বনি যিতো, তো তুমি কিতা করলায় এনে? আর কুনুদিন ভুল করবায় নি? জি না, জি না, আর ইতা করতাম না। করবায় নি? জি না, জি না। তুমি তুমার ছেলেরে ডাকিয়া আনো। আয়ান বাবা, ভাই, ভাই। আদর করো তারে। আব্বা, আমি আর ইতা তারে আদর করো। করিও না, আমিও আর ইতা করতাম না তুমার লগে।